এক বেটি, বেশ্যা বেটি, পৃথিবীর মাঝে নাম করা বেশ্যা এক বেটি। তাইর বেশ্যাগিরির যন্ত্রণায় আস্তা ধরউক্কা বুস্তাম শহর ধ্বংস করিয়া লাইছে। যা যুবক ফুয়াইন আছলা, হক্কলটি বেটি আছিল দেখতে হুনতে বালা। আর অউ মহিলায় 5000 দেরহাম করি করিয়া ধরউক্কা টেকা পয়সা দেওয়া আরম্ভ করলো। আর খুব কুমতি ধরাইয়া ই এলাকার ভিতরে সারা মানষরে ধ্বংস করিলার। এখন দেখতে দেখা যায় যুব সমাজ ধ্বংস অইগেছে। ই যুগো বসবাস করইন বুস্তাম শহরর মাঝে একজন ওলি হযরত বায়েজিদ বুস্তামি রহমতুল্লাহ আলাইহি। ই অইলো উন্নত মানর বেশ্যা, তাইর বউত পয়সা, 5000 দেরহাম দেওয়া লাগে, এর বাদে বেটির লগে মাততায়, আর নাইলে ঠাউয়াইয়া বিদায় করি দেয়। তাইন তো বয়স অইগেছে গি বেশি, দাড়ি দুড়ি ফাকনা। এখন তাইন কিলা কিতা, পীর সাব এদিন ছুটিছইন বেশ্যাখানাত। পীর সাব এদিন ছুটিছইন বেশ্যাখানাত, বগলো লইছইন সাদা কাফনর লাখান কাপড় এখান, জায়নমাজ এখান লইয়া গিয়া, 5000 টেকার এক পুঞ্জি লইয়া গিয়া বেশ্যাখানাত বই রইছইন অবায়। আর যা মানুষ আছলা, ইতায় দেখি কইন, "মাই গো, কম নায় রে বউ।" আমরা খালি বাদু বাদ খালি মানষে কয়। এখন পীর সাবও দেখি, আরে, হইনু দেখো টেকার থলা লইয়া আইয়া তাইনু অবায়দি বুলকি মাররা। এখন চাইরোবায়দি যা মানুষ আছলা, সারা মানষে একদার তনে তান আগে পড়তো গিলা, আর তাইন তো গিয়া লুকাইয়া ধরউক্কা ঘরর উছরার কুনাবায়দি নিরাই এমনে বই রইছে। এখন তো আরম্ভ অইছে, মানষে দেখি খালি বাগইন, কইন, "ইনো আর যাইতাম না।" কইন দে, বিষয়টা কিতা? এখন সারা মানষে তান মহিলার যেন খাদিম, খাদিমা মহিলা, তাইন জিগাইল, "ভাই, আইজকু দেখি মানুষ উনুষ তেমন বেশ আইন না, দেও চাই কিতা অইছে?" গিয়া দেখইন বুলে এক বুড়া বেটা বইছে, অউ বেটারে দেখি মানুষ আইন না। বুলে, "আইন না? আইন না, বিষয় কিতা?" কই দিয়া ইনো, আনা পয়সায় কুনু বুড়া জোয়ানর কুনু মাত নাই, 5000 দেরহাম অইলে আমার লগে তাইন মাতবা আইয়া। জিগাইলা, "ইনো হুদাহুদি আইলায় কিতা লাইবা, পয়সা পয়সা আনছো নি?" বুলে, "অয় গো, আমি আনছি, 5000 দেরহাম আনছি।" বুলে, "তে ভাই পয়সা দেও, আইও ঘরো।" নিছইন তানে ঘরো। যাওয়ার বাদখানো অউ মহিলা বড় নাফরমান গুনাগার। এই গুনাগার মহিলায় যেমনে দেখছইন দাড়ি ফাকনা মুরব্বি একজন, দেখার বাদখানো জিকাইন, "আপনে ইনো কিলা?" বুলে, "আমি আইছি গো তুমার লগে মিলবার লাগিয়া।" বুলে, "কিতা মিলতা আপনে?" বুলে, "পয়সা তো লইছি, এখন তুমি আমার, আমি যেতা কইমু অতা হুনা লাগবো।" বুলে, "জি অয়, ইতা আমি মান।" বুলে, "মাই গো, তুমার ঘরো আইবার আগে রে মাই, আমি আইতে সময় অউ দেখো আমি সাদা এখান কাপড় আনছি গো মাই, কিছু পানি আমি বুতলো করি আনছি রে ফুত। অউ জায়নমাজখান লইয়া আইছি, তুমার ঘরর যেন গোসলখানা আছে নি?" বুলে, "আছে।" বুলে, "তুমি মাই গো আল্লার ওয়াস্তায় গোসলখান করিয়া তাড়াতাড়ি আও।" বেটিয়ে কয়, "মাই গো, ই বেটা দেখি আগে গোসল উসল করাইয়া রেডি করে, কিতা আল্লায় জানে কুন বিপদো নিয়া আছি না কিতা।" গোসল উসল করিয়া যে সময় মহিলা আইছইন, আওয়ার বাদে সাদা কাপড় অখান দিয়া কইন, "মাই গো, তুমি অখানতা ফিন্দো।" অউ কাপড় অখান দিছইন, মহিলায় কাপড় ফিন্দিলো। এর বাদে কইন, "মাই গো, অজুখান করিলাও।" অজু করিলো, জায়নমাজ বার করিয়া আল্লার বান্দিয়ে জায়নমাজ বার করছইন, বার করিয়া জায়নমাজো উবা করি কইন, "মাই গো, তুমি আল্লারে ডরাইয়া দুই রেকাত নফল নমাজ পড়ো।" মহিলার ভিতরে ডর পয়দা অইগেলো। মহিলায় নমাজ আরম্ভ করছে, আর তাইন আল্লার দরবারো আত উঠাই দোয়া করইন, "আল্লাহ, তুমার বান্দি জীবনে কি পরিমাণ নাফরমানি করছে তুমি ছাড়া আর কেউ জানে না রে বা আল্লাহ। তুমার বান্দিরে হেদায়ত করার মতো তুমি আল্লাহ ছাড়া আর কেউ নাই। ই এলাকা, ই জমিন ধ্বংস অইযারগি, ইয়া আল্লাহ, আমি তুমার দরবারো আইয়া ভিক্ষা চাইয়ার, তুমার বান্দি নু নমাজো খাড়া অইছইন। আর তুমার দরবারো এই মহিলা গুনাগার আছিল, এই মহিলারে আমি গোসল করাইছি, পাক পবিত্র করাইছি, অজু করাইছি, নোয়া কাপড় ফিন্দাইছি, পবিত্র কাপড়, জায়নমাজো উবা করাইয়া কিবলা মুখা করছি, বাকি তুমার গেছে কইয়ার, তুমি ই মহিলার দিল পরিবর্তন করিয়া যুদি তুমি রহমত ঢালিলাও, তুমার আল্লার আল্লাইর নু কুনু কমি অইতো নায়। ও আল্লাহ, لا تقنطوا من رحمة الله, তুমার রহমত তনে নিরাশ অইয়ার না। মহিলায় নমাজ পড়ে আর তাইন দোয়া করইন, দোয়া করিয়া মহিলায় নমাজ শেষ করিয়া, ধরউক্কা শেষ করিয়া যেমনে চাইছে, মহিলা হতভম্ব। আর অউ মহিলার কান্দা শুরু আরম্ভ করে, আত উঠাইয়া দোয়া করইন, গাইবি নেদা অয়, আওয়াজ অয়। আল্লার বান্দা, তুমি জায়নমাজো তুলি আল্লামুখী করিয়া একজন নাফরমান মহিলারে আমি আল্লার বায় রুজু করিলাইছো। ই মহিলার ভিতরে আল্লার ডর পয়দা অই যাওয়ার কারণে ই মহিলারে আমি আল্লা রাব্বুল আলামিনে গুনা খাতা মাফ করলাম। আর ই যুগর একজন ওলি আমি আল্লায় তানে বানাই দিলাম। পড়উক্কা সুবহানাল্লাহ। يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله। আপনে আমি যত বড় গুনাগার, যত বড় নাফরমান, আল্লা রাব্বুল আলামিনর দরবারো যুদি মাফি চাওয়া আরম্ভ করি, আর আল্লার গেছে ধরউক্কা, আল্লার দিকে মন ঝুঁকি যায়, আমরা গুনাগাররে মাফ করি দিতে আল্লার মুহূর্ত সময় যাইতো নায়। পড়উক্কা সুবহানাল্লাহ। ভিতরে আল্লার ডর আনতাম। আল্লার ডর ভিতরের মাঝে রাখা আর আল্লার গুলামির উপরে আমরা চলিয়া থাকা। আমার সময় শেষ।